លោកអ្នកនាងមនស្សស្ដាប់វចុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំកើតជាតាសំជួលកម្មវិធីសារបស់វចុខ្មែរពិភពលោកសម្រាប់ថ្ងៃសៅរ៍ 3 កើតខែអាសត់ឆ្នាំរកានៅប្រសាទពុទ្ធសករាជ 2005រហូតសពមួយត្រូវនឹងថ្ងៃទី 23 ខែកញ្ញាគ្រិស្តសករាជ 2017 លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងកម្មសារបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់សេចក្តីថ្លែងរបស់លោកព្រំសានរ៉ែប្រធានក្រុមប្រ
កនេតកម្មនៅកម្ពុជារៀបរៀងដោយលោកបណ្ឌិតយិនឆេងសុនអានដោយលោកសានសវិតរួចហើយមាននេតិតន្ត្រីប្រចាំថ្ងៃរៀបរៀងដោយអ្នកស្រីខំមុំបន្តមកមាននេតិខ្មែរអ្នកជាតិនិយមរៀបរៀងដោយលោកជាតិហង្សាដោយលោកនឹងអានសៀវភៅខ្មែរអ្នកជាតិនិយមរបស់លោកលឹកសំអឿនរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនេតិពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតចាស់ហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់សេចក្តីថ្លែងរបស់លោកព្រំសានារ៉ាប្រធានក្រុមប្រឹក្សាភិបាលនៃអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកឬហៅកាត់ថា CAA ស្ដីពីការយល់ត្រូវចាស់សូមអញ្ជើញស្ដាប់ដូចតទៅបើខ្មែរបែកបាក់ខ្មែរត្រូវស្លៀងពូសារាជ័យខ្មែរត្រូវស្ងប់បើខ្មែរបងដីមិនខានគុំមិនចាប់ជានិចម៉ែអើយគុំភ្លេងម៉ែប្រងជានិចជារៀបសួរអស់លោកអ្នកមានបនទាំងអស់ជាទីគោរពនិងជាទីអ្នកប្រលឹកខ្ញុំព្រំសៅណារាប្រធានក្រុមប្រឹក្សានាយកអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកសូមជម្រាបបងប្អូនអំពីការយល់ត្រូវពីលើកមុនខ្ញុំបានជម្រាបបងប្អូនអំពីព្រះពុទ្ធសាសនាដែលកើតមកអំពីព្រះពុទ្ធបានរកឃើញព្រះធម៌ហើយព្រះធម៌នោះយកមកជួយបងប្អូនឲ្យបានរំដោះពីកម្មកិលេស3យ៉ាងទី1គឺអវិជ្ជាទី2គឺលោភៈនិងទោសៈព្រះពុទ្ធបានបង្ហាញមុខធម៌8ខណ្ឌ The Eight Right Pathway ក្នុងសេចក្តីអត្ថាធិប្បាយពីលើកមុនខ្ញុំបានជម្រាបបងប្អូនអំពីការយល់មិនត្រូវខ្ញុំបានលើកឧទាហរណ៍អំពីស្ដេចជ័យជេដ្ឋាទី2យល់ឃើញថាដើម្បីឲ្យបានសុខចងសម្ព័ន្ធមិត្តជាមួយសត្រូវបានទៅយកប្រពន្ធយួនលទ្ធផលគឺយួនយកប្រេងកោបន្តមកទៀតខ្ញុំបានជម្រាបអំពីសម្ដេចនរោត្តមសីហនុយល់ឃើញថាអាមេរិកាំងនឹងចេញអំពី Southeast Asia ស្នេហហើយព្រះអង្គបានជួយពួកយួនវៀតកុងដោយឲ្យទីកន្លែងជ្រកឲ្យឆ្នាំសង្កូវបាយទឹកដល់តែវៀតកុងដល់យួនស្នេហហើយឥឡូវគេយកដីខ្មែរនេះជាការយល់មិនត្រូវសប្ដាហ៍ថ្ងៃនេះមានបងប្អូនខ្មែរយើងខ្លះយល់ច្រឡំទៀតច្រឡំយ៉ាងម៉េចជាលំថាសន្និសិទទីក្រុងប៉ារីឆ្នាំ1991នេះគឺជាអ្វីៗទាំងអស់ដែលអាចនឹងជួយដោះស្រាយបញ្ហាប្រទេសកម្ពុជាបានជាការពិតហើយសន្និសិទទីក្រុងប៉ារីនេះបានជួយដោះស្រាយបញ្ហាខ្មែរឲ្យបានរួចផុតពីសង្គ្រាមនៅក្នុងប្រទេសដែលសម្លាប់មនុស្ស3លាននាក់ក៏ប៉ុន្តែពេលនោះបើប្រៀបជាជំងឺទៅវិញដូចជាជំងឺកង់សែដែលមនុស្សនឹងប្រទេសកម្ពុជានឹងត្រូវស្លាប់បើសិនជាអង្គការអន្តរជាតិទាំងអស់គេមិនចូលទៅជួយដូច្នេះហើយបានជាគេដាក់ថ្នាំសំខាន់បំផុតថ្នាំគ្រប់មុខដែលគេមានគីម៉ូទេរ៉ាពីវះកាត់ស្អីស្អីទាំងអស់នឹងគេប្រើថ្នាំមានរំបានគេប្រើទាំងអស់ប្រទេស20ប៉ុន្តែក្នុងបដិវត្តសប្តាហ៍ថ្ងៃនេះមានអំពើពុករលួយមានការរំលោភសិទ្ធិមនុស្សការច្បាមយកដីការធ្វើបាបប្រជាពលរដ្ឋមានសម្លាប់មនុស្សនៅពេលបាតកម្មប៉ុន្តែបើប្រៀបធៀបនឹងមនុស្សស្លាប់3លាននាក់កិច្ចការសប្តាហ៍ថ្ងៃនេះវាតិចជាជំងឺពីលើកនោះបានជាប្រទេសដទៃទៀតគេមិនសូវចាប់អារម្មណ៍នឹងរឿងយើងពីព្រោះមានប្រទេសដទៃទៀតសប្តាហ៍ថ្ងៃនេះកំពុងតែរឿងច្រើនជាងរឿងយើងមានមនុស្សស្លាប់ច្រើនជាងយើងមានចំណោទធ្ងន់ជាងយើងការចាប់របស់អារម្មណ៍របស់គេក៏តិចជាងការចាប់អារម្មណ៍នៅប្រទេសយើងដូច្នេះហើយបានជាអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកយើង
vừa khởi tha dương cua rô tháng năm đã ở sống chừng mùi nông chừng ngư sập ngày này rồi biết đã dương sống đầm bay ở miền cả bờ sông nào sẽ lấy nông dược từ thua từ cá lúc ra tại miền tì mùi muốn cả bờ sông nào miền cả chốt mua miền mình chi nè bờ sông nào trầm trừ quê bờ sông nào cứ mình trừ miền cả bần lắm lui sinh lập sông nào sầm lót cùng riêm cướp bạc vàng trời cả bờ sông nào nè nai chạy sông nào trời từ chốt chân bị tầm nai đau sần tệ vị thị mình trừ vô cầm lớn vô vút tại vùng cao hai nơi cài nông nai thì nông phải bọn này hỏi để giữ bàn sông ôi vùng cao crom tầm nẹt tầm nông khmai Cambodia con tàng group CCG crom tầm nẹt tầm nông khmai này hỏi miền bắc tây pramui đặc nom đòi xã rồi Mỹ miền bắc tây Barang miền Indonesia miền Anh Lê miền Nhật Bản nên miền Australia cứ chia bắc tây hát lại khai đại có phần tay bia chùm nuôn mình đau mà phây bật tế. Hôm nong là bỏ dương, tì mùi, bỏ sân diễn đạc, chân đạc rù si cho nó không nắng. Vìa nâng ai thua ở dư, kể cả là bỏ dương. Vì bố phụ nâng ai nâng chôn một tổ. Tì phí, cứ dương trong ai nẹ để kích về đường không ai bật bật cột. Thôi cả bàn là hát, hơi nâng miên và sạch tiếp hiệp. Nông xâm nông bỏ dương, dương sống ở miên, nẹ. Sáng kê ca ơn trả chết bí bò nè. Hãy đâm nếch bàn dư dương xong bí bò nè. Bí bố, kết bí chùm nai nâng. Cứ thà, nè sáng kê ca mẹn tên dương xong đạt một khung mùi. Nâng nông bà tê cam chia bì miên mà bọn bà mùa rồi cả sập, à sai sập bằng bùn khung. Để chứ nè hơi, dương thà mà bọn bà rồi cho, ở sân ốc sạp. Bây rồi tiết nâng cứ tầm nàng ấy, tầm nàng bộ nè thư ta ca tam ca là giả lấy. Nè thư ca chặt ca xinh xinh. Chùm nai kháng lan, chùm nai kháng xăng, chùm nai kháng xảy ở nâng office. Và nâng hái cư dương bằng thái mà ôi chìa ca kết lùi chìa quy bò nẹ nâng đã mây ôi cực rôn cả nâng. Được chứ nè hỏi, đó là bằng tố bì ca bò sinh áo nâng đã mây ôi bộ nẹ International Observer nâng nẹ sẵn kết ca ơn rạc chìa nâng miên sân tí sốc. Dương trâu ca security nẹ ca bìa sân tí sốc ở rô bò. International Observer này. Dương xong bằng thái em, không mà nẹ miên, sân tử sọc, pi nẹ, được chứ nè bia buôn bò nẹ đi. Cái pi, ca bò chân nọt hỏi, bảo sân chị dương tử tục, nẹ tèm ổn nụ, ổi nâu đồ hốt đó là tử bẩn bò khải, dạng tịch. Đang bởi ấy, dương bình chún tử môn mùi khai môn ca bò chân nọt. Hơi, nâu đã xa sân tử sọc, bảo mùi khai cởi ca bò chân nọt. Bảo sân chị ca bò chân nọt này, bụ nẹ, cả nạc bạc bạc trang, cho nạp bạc con nằm nái, bảo nằm nái, một thua bạc. Phụ nè, ca phía sân sọc này hơi, đã chỉ nè, ca phía, cái nạp bạc, chọc sân học thầm mây. Rồi hốt đó là ai nâng, cực rôn, nguy hiệu bái khăn ông bà tế bàn. Ní hái chia, xâm náu đó bó, ông ca xâm phụ nằm mật khám ai Amerikan. Để dương, trong dô tháng năm, tụt đắc, tầm râu nâng chùm ngư sập thằng ngày này. Vấn đề, rương đã xâm khăn chương kê bằng phót, mình men rương, nè nơi thằng cầu sọc chui bật màn tê ông cao sản phẩm Mỹ Khmer Mỹ Cang chui bật tê Campuchia tam rồi dẹp xã rọt Mỹ tam rồi dẹp bật tê đào tê tiết bật tê đào tê tiết kê chui dương tam sẽ cái đây trời cá rồi bỏ dương kê mình men màu sập chụp nội dương tê kê màu chui dương đôi chân này hơi nè để trời thứ cứ khuôn Khmer dương nơi thằng sọc này hay bờ sân dương trong ở kia chùa dương biệt ná dương phần hai kia tam là biệt nốt kia đang chùa từ chùa dương tam là biệt nốt tại kia mình tao sẽ lập chùm nội dương tề đi cư chia chùm lời rồi bỏ dương chùm bùa sầm nua để tha dương trong ơi ông ca sạp chia chia chùa từ chùa và tề cam chia tam là dạng PPA nốt cư chia cả kết để mình thấy trăm trừ cả dồn mình thấy trầm trở dương tự dồn tha chùm nuôi dương mình thôn đôi bị đàm thế chùm nuôi để kỳ thời thứ có mình thông đôi bị đàm lại hơi nhẹ để trời ca từ tuột khỏi khẩu trời thông những cái cứ bị chia bỏ rồi mai to mình mẹ nhẹ tao tay tề rương ta dồn trời mùi tiệt mà kia ho ập mà tha cuốn sa liền sập thứ ngày nở high school chẳng hơi nhẹ khá dồn tha không trăng sờ bài đâu vì mình miền chỉ vật na tạo ra kia thì sẽ bài ở chết khả năng bê lì.
còn là dương nợ mình để chia ca vô là mình trở mùi tiền đảm bây vô trở cứ tha dương trở vô tha tầm nó sai chỉ vứt mà được dương cao mau vì miền đó là dụ mùi kỳ hào tha à dụ sắc xà nợ dụ dây dụ vì nâng cứ chia quý sắc xà cả na dương không trân riêng sổ tớ đó là dương chô tớ mà châm mà quấy cứ tha dương vô tầm rây chia nốt tớ thư rồi bỏ trình châm chỉ vứt đảm bây rồi liên tới anh quốc ban tầm càng rộng đường lúc chia ca dồi từ thêm sông sông khép sẽ đây là tha thứ bảy âm pi mục cả thọ tì mũi rồi bỏ bảy phút dây âm pi ca dồi từ trầm phân sân sông ao quân cho bộ ca dồi chết tục là sáp rồi bỏ bỏ ôn tôi luôn nên nhớ mình là sáp với chú khmai bị phục lâu chỉ tì cơ rập an tao tự tiền ních thêm sông mình tỏ âm nán này sẽ phải riêng เมื่อกี้ชั่วตะการสาวกเนตกรรมในกัมพูชาระบอบโลกบันดิตยินเชงโซนดาวกาปิดไงมุนเขียนบาดบานอันดาวเวทของในบ่าคิวสมพรบานยีธาตาจุกใจถึงอ้อนี่การล้างได้สากรึงมาซินเรียงอ่ะยังขมิ้นมาซินเต้ยังทั่วไว้ไว้ได้ปึงไปเลือกกำลังประเจี๊ยนยังถึงอ้อยังทั่วกานึ่งตัวตัวบานจุกใจถึงสร้องได้ครุ่นยืนจุกใจนี้ บางไฮปีวิรัพีบรบประเจี๊ยนยืนประเจี๊ยนยืนไอ้เฟื่อไว้ไว้บ้านดอยได้ตัวเตะบ้านไฮตอนนี้คือจีเวะบรรโตอันใต้จีกาเป็ดประเทศกัมพูชาจีประเทศเติบใจพดปีสังเกตมไฮต้นเศร้ากาประกันโยมีกีไอเกเรียมชาคาดอรึงอังเป็ดเจ็ดเฟื่อไอ้ปัดเดือดวัดวัดครุ้นโอ้มันลายน้องเพียบตุรกัดนึงอ่อนถอย กล่าวใจจุ่มเนี่ยไงดับพรมปีแค่เมษาสังคมกัมพูชาทัดขนมอันตรากาลมุ่ยหนึ่งจูบกาลุมบะพนัยเศรษฐกิจอย่างคลั่งตัวเจียอย่างนี้ก็ได้ปะกรมนี้กัมพูชาเติบการอำนาจบานสมราชเจ็ดเมนตัวโยกจุ่มนุยทำเป็ดหนึ่งเสบียงอาหารดัชนาดาวิบรรดาประเทศหนึ่งปีองค์การราชีนีนีลาอีมาตัวใบเจียจุ่มนุยแต่งนี้อาจช่วยสังเคราะห์อายุชีวิตมนุษย์บานมวยจุ่มดวนทมก็ได้ เกี่ยบานประกาศทาเป็นจำบัดตามเพียบเจ็ดสายประเทศนี้ประกาศเบี่ยงหนึ่งน้ำสองเก้าเจ็ดครั้งพวกแม่กระหอมเราแต่ประกันขจับเนื้อพนัดกุมนิดไอเกเรตมาจากกาครูนอุปถัมภ์ครูนอย่างรึ่งทั้งได้โยธาสำนักดาวจุ่มนุยต้องอ้อนุคือกรันตเจียหมดสุบายระบอมหาอำนาจบริเตคลาปนอขนมบํานองเตียงกัมพูชาอ้อยลุกตกน้องเอตเปิลครูนหนึ่งเฟอร์วิทยังสนาเลอประเทศต้นใส่นี้ มายางตีดน้องเจ็ดปัวเมดังนอมระบอบกัมพูชาประเทศไตเกประกันตัสนะอัสเมเมียนเนี่ยมุยปัวเกนิเยมาดองไฮมาดองเตียธาปัวเกมันจังคลายครุ่นเจสมมเยจ่าไฮสกเจ็ดตัวโยกตีนระบอบบอร์เตได้มันกิดดอลประเชียชนกัมพูชามุยจำนวนท่อมดับบานเทอร์ปลีกัมดับใบเพียบควงขั้วระบอบปฏิบัติลาย เพียบไอเกเรมิจากาเมียนแปะปันตะหนึ่งโมตนาเพียบรวมแต่งตมนุกจัดดอกรึงมอมโมตนาเพียบหนึ่งตมนุกจัดดอกแข็งแรงระบบเมดังนำกัมพูชาไอโรเคยนครสันตระกถาครองคายมีธนาชนะมาปันประบุนร้อยเจ็ดสิบปรมใบจมวยมนุษย์จำนวนใบปอนเนะดามักจูบจมเขียนเอาผลเป่งหนึ่งสัดสังแต่เจียกรรมาพิบาลันเตร์หันเตร์ดำนางเอากองทัพกล่าวระบบกัมพูชาไม่ไอดาล บอกทรายดอยตัสนาวัดได้ตวงปฏิวัติระบบกัมพูชาประเทศไตเลยประบายประจำคายเมษาชนะมาปันประบุนร้อยเจ็ดสิบประบายได้ครองโอกาสนู่ปอลโปดบานทรายถ่าครองตู้เตียงไปพบโลกตั้งปีกากอการสังเกตปฏิวัติหนึ่งการจับดาวในจักรพรรดิอเมริกเมียนประเทศเจียนามุยกองทัพนามุยอาจเมียนสมัติเพียบดึงกำจัดจักรพรรดิอเมริกดอลที่บ่มพด หายดันดามบานโจกใจมุ้ยจังสร้องเลือบปุ่นหนุ่ยมนุษย์นามเนี่ยเซนเตียตก็ผมอายเทวดชนะบานได้กองต่อรอยยืงบานบำเพ็ญเปสกะกรรมนี่ประกอบโดยโจกใจดังมันดังเมียนปีมุนมาซ่าน้องปีพบโลกทั้งมูลในเย่ได้ตู้เต้าน้องเรื่องนี้เกี่ยวกับท่านี้จะสนาดใดในเปรียอาทิเตปีโปรเกตการุเวเมียนเดคณะทอมเลือบไกรเลงมนุษย์สามัญผมอายเทวดสมรจบานลาย ปอลโปดบานบรรทออเทียธาน้องเรียกกาวเชียงปีปอนชนำในประวัติศาสตร์บอยเยิงตั้งปีมุนเมาเยิงปุ่มดาลบานรุมดอประเทศเยิงหายดันดาบานไอเกเรียกอย่างสร้องโดยอรุเบียบนี้ตลอดซะ
นี่คือเจเจยุ่มเนี่ยมวยมันได้เมียนปีมุนมาอุกซอกน้องประวัติศาสตร์ในยุทธ์ในประเทศยืงหนึ่งปีพบโลกทั้งมูลเมียนใต้ประเทศเจียกัมพูชีประเทศจนกัมพูชีกองทัพปะเดวัดกัมพูชีหนึ่งปะคอมมิวนิสต์กัมพูชีมวยปะเนาะแต่บ้านสมรัยอารมณ์ดอกล้วนหนึ่งประเทศจนล้วนอย่างปิ้งลิงเจสถาโปหนึ่งมาจากกาประกันหนึ่งเชื่อเจงบเงินเลยกำหนดไอเกเรียมาจากกาบรรทอมมกทีตระบอนเนี่ย ดังนั้นกัมพูชีประเทศไทยได้สาบัดพิสูจน์ได้ปุ่กเกทลับบันตัวตัวกาลเทอร์สังเครียมเวียบันดังจากกระปัดอเมริกหนึ่งดวงรวมระบอบอายองหล่นนลเจียปะหรือว่ากิโยธาโจกใจเจียประวัติศาสตร์มันทรมีนี้เจียกุณสมบัติเตลขลุ่นในจารณาปะเดวัตระบอบปุ่กเกอันนี้ยิ่งยังเตี้ยธาเจสนาได้ดาวิเซฟิซาระบอบปุ่กเกได้เจเนบังเกิดหนึ่งดังนั้นจารณาปะเดวันนี้ นี่จีอํานวดมวยเนี่ยดังน้ำกัมพูชีประเทศไทยเมนตัวสกอลตัลสาธาจารณาในปฏิวัติคลุ้นระโหดบานใจจุ่มเนี่ยไงตีดับปรมปีแคเมษาก็ทลับบานปึ้งเปะจุ่มนุ้ยไปใจกันเต้ในโยเทียปีคอมมิวนิสต์เวียดนามหนึ่งเจนพองได้ตามกาเป็ดการสำไรโจกใจชับรหัสระบอบปุ่กเก ก็ได้สาเพียบอำนวยพอลในสถานการณ์มุ้ยคือสลับเคลื่อนนโยบายดอกได้เจงบิพโนเพลิงสังกรีมันดูเจนระบอบประเทศในตะไบอเมริกนิกสันดาฮะโดยเจียบังอุ้ยยุทธศาสตร์มุ้ยซุยตัวเวงจำเนื้อหนึ่งตุ่มนกเจ็ดระบอบกรมเนี่ยดังนำปฏิวัติกัมพูชีนี้บานอนุญาตเอาสลดสอจานเจ้าแถมจังประมาทเมืองเงี้ยนกลุ่มรูปเซ็งเซ็งระบอบบริเตนึงดอลลาร์ตะเพียบไอ้กวาดประกาศตา ปฏิวัติระบบกัมพูชาเมียนแหลกคณะบริษัทมินจำนวนเนี่ยนาหนึ่งเป็นอาเปรียบตึมบ้านน้องเทระเวเลียในการอำนาจในชั้นที่มวยระบบครุ่นพวกขมายกระหอบฮะโดยจะจังบังไฮเอาขี้ขึ้นจุมโฮในการตุนระบบครุ่นยางประกอบใช่ปะได้เจียจุมโฮไอเกเรียเมียนจำนวนประเทศเช่นหนึ่งเวียดนามเลยนี่มาตามกับก๊อตสมกอลระบบเอลิซาเบธเบเกอร์ เมนต้ปนอไม่ดังนำกัมพูชีเมนโมตนาเพียบขบวนนะจมพัวปฏิวัติระบบครุ้นไอกิซาสำคัญมวยระบบมาชมปะกรมนิคกัมพูชีจดไงตีดับประบวนกัญญาชนะมาปันประบวนโดยจัดสปรัมบันเวดดมลายอย่างฉบาถาบาเปรียบเทียบจมวยกาดเฟอร์ปะเดวันเนียเนียนครองประเทศเจนกุเรขางเจิงนึงเวียดนามยึงบันบอชุมฮีนตมุกจื้นลื่นเจียงประเทศทางใบนี้ดอลเต้ซ้ำสับชนะไหมเนาะตัวสนาตัวนี้จิกาบ่มพลาระบบไม่ดังนำขมายกระหอม ตัวเชียงนากระดาเวียประกอบเชียช่วยเอากรรมาภิบาลในระบบนี้เมียนตุ่มนกเจ็ดหนึ่งสอติดแทนนิยมได้ทราบปุ่กเกมันเสาดังหนึ่งเมียนวัดปะทว้าปิจารณาจารันตีมาตัวใบจีระบบกัมพูชีประเทศไทยตัวจุ่มนุ้ยหนึ่งการกัมโตรภายในการตู้สำคัญแต่ปีประเทศเช่นตั้งแต่กรรมาภิบาลกัมพูชีเมียนการบารมหนึ่งปรองประหยัดประชังหนึ่งการปนปองครบดันดับเอตพอลนโยบายระบบเช่นบอกเลยไอเกเรียเพียบหนึ่งอธิปไตยระบบกัมพูชี เนสไรโลรังปิกเจสไตรบารังดับบานเรียบการหนึ่งมาบ่มราปฏิวัติจมวยหนึ่งสวามัยคือโลกซวงสีเกื้อนหายบานเถิดการเอาเหมือนตีบอมุ่ยเอากระทรวงการบอร์เตกัมพูชีประเทศไต้บานพัดเอาสักไข่กำขนมสุเพอร์บอกว่ากล่าวจำนองเจิงเจไปซาอังเกร Beyond the Horizon ถ้าขมายกระห้องเมียนการส่องไซจมพัวเจนหนึ่งประชังหนึ่งเจนหนึ่งนองกาปนปองตรวจตราระบอบนโยบายกรงพรมปิง อติฮอขนมไข่แม่กระราชนำมาเป็นประมุ่นโดยจันทร์สมุ่ยกามาพิบาลจ้าจ้างนกนองกระทรวงการบริเตบานเยธาเยิงเต้าประหยัดจมพัวเจนเยิงจุเปะเจนจรานะหายเจนเจประเทศออจ่าปันตายเจนจังโยงเยิงเจดายเชิงเวียประเดี๋ยวนี้โดยขณีหนึ่งการกัดสงวนระบบเคอร์เนนได้การศึกษาทำไมปีระบบนี้กับบานบางฮันปีการแคดคำกับเปียโนไอเกเรียเพียบหนึ่งสวายเพียบระบบล้วนอย่างโปรดได้ ในเนี่ยดังน้ำระบบคอมมิวนิสต์กัมพูชีมินลุมอ้าวตามทศนาระบบเจนเต้บัตรตัวใบเจียนโยบายโคเคิลหนึ่งโปร่งเงยกันตายระบบล้วนปะปอลดอลอัตเตอร์เพียบในระบบระบบล้วนก็ได้นั่งเพื่อเอาอัมมาดอลตัวมุกมัดระบบเจนเจเนช่วยกัมโตรดอลปุ่กเก้ก็ได้จ่อกัมพูชีประเทศไทยเตรียมการจมหน่วยเศรษฐกิจหนึ่งอยู่ที่ปีจันเมนก็เป็นตายเนี่ยดังน้ำระบบนี้เป็นบานเพื่อเอากัมพูชีคลายเชียอายองระบบเจนเลย จะกลายเป็นผู้เกี่ยวกับการอย่างขจวบในจมูกไอเกเรียโดยดับเบิลสลาวระบบเกดิชอได้ดับกอลไอเกเรียจีดอธิปไตยปรนาเพียบแดนใดหนึ่งเกตยอจีด
ไอ้ปวงขั้วเชียงเอาไว้ไว้ตั้งอ๋อโชว์ได้ขาดหนึ่งกรุบกะละเทศะเลยจมหัวไอเกเรมิจักกาครูนตีปึงครูนกันกับเวสนาหรือว่าครูนได้ครูนไอ้ก็เป็นได้เพียบไอเกเรมิจักกาดอโรเคอร์การนี้ คือเจ้ากาดตั้งแต่กรรมมุ่ยดอลปวดรัดสโลตรองระบบครุ่นแต่ปฏิวัติเหม็นบานกิดกูหนึ่งดอลดมลายอ่อยลายกาปึ้งแต่เลยกำลังครุ่นของกาคัดคอมสำหรับโกลบมนอมประกอบแต่ดอยมาให้ชะตาทมสำบานุเวียเจียตมงอนหนังเจียตั้งแต่กรรมออกเลยไปเจียปวดรัดครุ่นตัวเองนี่เจียภายในมุ่ยในการนำเมาส์นอกกาปราบมนุษย์โดยสัตย์เทียดเพื่อกาบะกำลังกากรมรัดดังระบอบอาหารเต็กบมพด หนึ่งการเป็นพัดดอลเซวาสกปรกพิษสาธารณะตามแบบกบุญขนาดวิทยาศาสตร์เต้การอนุวัติเมื่อกี้ไอเกเรมิจักการนี่เป็นจินน้ำอัยปุรัตกัมพูชีจูบหนึ่งหายนะพิษหนึ่งกาโคตรขาดอายุชีวิตมนุษย์เชี่ยประกอบนโยบายไอเกเรมิจักการทราบชอบต่อหนึ่งกาบัตเฟียประเทศเป็นอัยเมียนตมเนตตมน้องหนึ่งประเทศข้างเกล้าเกล้าแต่ปีประเทศกัมพูชีหนึ่ง เก้าแต่ปีประเทศกัมพูชีจิตสเนตมุ่ยจำนวนโต้จากกัมพูชีประเทศไทยโยธาเจมิตเป็นประกอบก่อนปัตตานีเนี่ยดักน้อมกัมพูชีประเทศไทยบางประเทศเอริยาบัตรวัครุนคละเนื้อเปียกันดาชนะมาปันประมวลโดยจัดสับปรมไบกล่าวสมเพียรในการกลุ่มเรียงกลุ่มให้ระบบเวียดนามได้จำบัดกัมพูชีตระกาเกตกัมพีกาตูดเจียปิเซปีประเทศอาเซียนมุ่ยจำนวนหนึ่งสหกุมอันตรายจีน กรามกุมเนียบในจุมลัวกันแต่เจริญเจริญจมวยเวียดนามเจษฎาเอียงซีรีอปานิยรมันเตรในระบบกัมพูชีประเทศไทยแนวคายตุลาชนำต่อดาลบานอันเชิญโลกอาเกลิกาติกาองกาซาประเทศจีนเคิร์ตวอลไทม์ไอมาร์คเฟอร์ตัสนาเกตแนวประเทศกัมพูชีรวมหนึ่งเนี่ยซาปอดเมียนโลกขังเหล็กดาวขนงจำนาวนู้เมียนเนสเรย์เอลิซาเบธเบเกอร์โลกดัตมัน หนึ่งโลคัดเวลเจสัสตราจาสกอร์วิชเชลัยเมียนไอเกเตคางปัญหาอาเซียคเน่ดังใบเป็นเนตเมอร์ได้พัฒนาเพนในเพียบเป็ดเจสไดน์จุ่มเวงกาเจ้าประกันอปีการุมลบเซตมนุษย์ดาราทาบิบาลกัมพูชีประเทศไตยหนึ่งอาวัยดารบอมนี้สำหรับบานสำหรับสกิไรเต๋อการเป็ดดิสไซด์เมนตัวจุ่มนวยปีคางเก่าหนึ่งเกตเคดคอมทัวร์เวไว้ไปเลือเพียบมาจากกา เมียนเพียบซ้ำแฮดซ้ำพอลขานโยบายแต่หมู่จุงปนอได้พวกเม่ดังนำกัมพูชีประเทศไตยมาร่ำปีกาเจริญเจริญอันตรากุมละปีบอร์เต้ก็เป็นแต่เวียเมียนเพียบซ้ำตมนงตั้งแต่ซ่าเลยแฮดพอลขางแซดเกตไปเชียซะสังกุมอยู่ที่หนึ่งกาตุไลไฮนี่ก็เจียกาเม่นบานทั้งไลน์พอลประหยัดเวนชไกเต้ตรงนี้เนียงเมนสตาร์จิตีกรบระบานชมสมสเลอำนานในสุดเพอ มีเกียรติปตการสาวกันเนตกรรมตกรรมปุจิเอระบอลลงบันเด็ดยินเชิงโซนตามเป็นเส้นบาดจำไทยกราวช่อมหนึ่งเลยโยมอ่านบรรทออจุนลงในเนียงสดับสดับไทยนี้บาดซานสวิตสมอคุณลงในเนียงแต่ตามสดับหนึ่งเรียบเรียบว่าสายน้ำบรรทออันชิเพย์ขมายเนจิตนิยมนิปนได้โลกหลักสมเอื้นฮับกายปรึกจากสมอันเจสดับปรึกจิตห้องซาบรรทอเรียบรอบตรึงสดับได้ตามเต กิจกรรมอ่านปิศาจน้ำมนต์กบาลอ่านอัตบัตขมาในจิตนิยมมาลอยจำเลยได้ยุบชนเจษะได้เจงปีวิชัยสิสวัสดิ์เมียนคณีต่างอ้อประมุ่ยเนี่ยบานนอมคณีทุ่งดำนาเจงปีติกรงพรุ่งปิงดำใบเจงตะจูรวมขนงจลนาอิสระรวมขมาบำไรจิตแนวขนงกรมบัญชีกา ระบบลูกนุ่นห้องได้จีเมียบิเชกามวยครองจำนาวเมียบิเชกาดัสสำคัญสำคัญเสียงเสียงเตียดสำหรับไทยนี้คุณสมอานบรรทออัตบัตขมาในเจียนยมระบบลูกหลักสมเอื้อนบรรทอปิศาจบรามุนได้เมียนสิกได้บริยายโดยต่อเติร์รถยนต์ก็บักบอรหูดอกไลน์ตรุษปีนัดแนวตีประจุมจนตั้งกุกประไฮลเมาบุ่มเปิดได้แนวตีนุ
นรีนำเพลวก็จ่อพิรอดยนต์ดาวสำดาวเต้าตีชายเชนี่ยังไว้มันดังเต้มาส่งบางวงจ่อย่างสนัดสนาจมูกเนี่ยตรวจเป็นสมบัติวงจ่อวิ่งเฮ้ยมือสุดตัวหมอก็คืนเกตเต้าเชื่อรบบางเพลวรู้ย้อยรอดยนต์เจงตัดเดียดดอยอัดเมียนการตรวจเป็นตะไวเลยเต้าดาแปะกระดาเพลวรูเวียงกระตังกุ๊กหนึ่งรุมลง นรีนอมเพลาบานเอาเนี่ยบักบอชุบรูดผู้เคียงดังประมวยเนี่ยก็เจ้าหน้าตีนุจะให้นอมเอาเนี่ยดำเนินเราตีเตี้ยมินตะมุกมันสรุลเพราะไรนุจิตที่ไรในผู้อิสระตายแต่หมกโลปูนสเตอรอดยนชงูจีโยโยยยืงก็นอมขณี ดาวตัวตื้อขังตะมงเพลาเชลีประมวยประมาณจีพรำกิโลเมตร บานเติร์ดอลภูมุยดาวนิวคางจึงภูมิเมียนยุทธจุนประดับบาวุฒิใบหน้ากำปองเยี่ยมสรับแต่สายปรับเคลียร์คณีเคลียร์ตาโอ้ใจเจงตลอดมาวิ่งเฮ้ยเป็นนุ่งเตอร์พิมดังชั่วเนรีนอมเพลาเฮ้ยดังถากวัดจิโกนเจ้าเจนผู้กี้บานนอมขยมเติร์ดสนานอุตตะมุยทัดนกระดาภูมิ แต่เมียนยุติจนใบหน้านรงจำตัวเมียนสเพียบเชื่อมนุษย์สวังสระตัวเตี้ยนบายทั้งไอตรองรวยก็สมระโนตีนุรงจำจูบลูกเมียบิเชียการนวลห้องนังนีสนองการอยู่บายสลดชายสมบัติวงกิจเจ็บบองพระมังการระบอสลดซอฮาวปลปดสมบัติวงกิจวิ่งน้องเปิลจำหนุยุติจนใบหน้า แต่เมียนพิระกิจตัวตัวพวกขยมนุบานในเย่วุดอ่างปีสกรรมมาเพียบระบอบผู้กี้เรียงเรียงครวญเจียเรื่องได้มันซ้อมสรอบตัวนึงกับนัดเนะต่อสู้มรรคอดำกันเตจิตซะลุดอนหลงยิ่งประหารมองผมมวยผู้กี้ก็น้อมผู้ขยมเต้ากลายมวยทำไมเตี้ยขนมพุ่มระดายนุได้เมียนเนะพุ่มเรียบจำใบตึกจำตัวตัวปีนุฮาย แต่พวกย่อมมาจูบลูกนุ่นห้องเจมีบิจิกาหนึ่งลูกสลดใช้พร้อมแต่งแนวเมียนจิมเน่ดังมวยจำนวนเรียมเอาผมไปหยุบมาได้ลูกเส้นส่วนพร้อมแต่งลูกวิจิบันเด็ดเอิ้งเปียงเจียบองเปล่าลูกเอิ้งเมงกรุยบานทั่วดำน้ำหมกตามกุ้นหนึ่งปูนเปล่าเอาแต่รับตัววิ่งลูกเส้นส่วนก็สกัดแต่รับตัวตามมาได้วิ่ง ไอ้ลูกเอิ้งเมงกรุยผมพร้อมตลอดตัวตามบองพระวิ่งตีเปิลนุลูกเมย์เป็นเจียกางวนห้องบานสำได้ในสิกได้สบายดีๆจมพัวปลูกขยมได้บานโจลมารวมจมวยจรณาต่อสู้กล่อมกันดักน้อมระบอกลูกเสื้อหงทันเฮ้ยแต่กรมระบอกกอดกอบพร้อมโจรวมจมวยพ่อได้ลูกงวนห้องบานเป็นเจ้าท่าสอบทางไงนี่ รองจำแต่แนะนำเพลาในลูกเสื้อของไทยเป็นยูนมอกรูปกดหนึ่งกองกำลังมวยจำนวนพร้อมแต่งปูขยมหนึ่งทั่วดำนาตัวกันพนมดองไรจมวยเคลียจำไรลูกสลดชายคราวที่บานอ้อมอ้อซาโต้จะปวดวัดตะเมียนปูขยมกดก็บานในยีอัมปีนโยบายสกติชิจราวนจุบหนุ่งแต่งออกเนียมาสำราญนกนงภูมิดอกจุบใส เติบปูขยมได้โจลเนื้อขนมกรมบัญชีการกระดาลบานเจงปีภูมิเติบตัวตัวเตี้ยนำเนยเนื้อขนมปรีระบอบมวยเมียนตะแปงตะมุ้ยอย่างถมเมียนรวงเพราะสลักเท้าไปขนมไอ้เนื้อจำง่ายประมาณจะมุ้ยกิโลเมตรปีภูมิสมบัติวงกิจดับบอนอิสระลูกนุ่นหง เมนตีกลายจะบาดหลอดดีคือเตลพระประตูตีกลายเฉียงรอดไงขนมดับบอลภูมิสลกได้ลำดับบานเฉียงรอดไงกี้บําบายกองกําลังชีกรมโต้ตุยเมียนคเนียประมุยเนะสำรับประสาสันสกตามภูมิได้บรรดาชนช่วยปอดจำในยาหาประจำไงชวนกาลตัวตัวเตียนดําเนยนกขนมภูมิชวนกาลกล่าวภูมิ ตามแต่สถานการณ์เขาจะเอาเนื้อเปิลทัวร์การโฆษณาตรองดับบอนได้เมียนบันทีเรื่องการเนื้อกาเปียโนตือประมูลปดมกองกำลังบำปิงเป็นสกากรรมรุ่ยคอตรลอบหมกวิ่งบำใบคณิจกรมตู้ตู้โดยดาวเวงสมบัติวงจรวิ่ง
ក្នុងរយៈពេលរងចាំនោះពួកខ្ញុំបានចូលធ្វើប្រតិបត្តិការឃោសនាហ្នឹងរោគស្បៀងអាហារសម្រាប់បន្តដំណើរទៅភ្នំដងរែកមួយថ្ងៃមុនចេញដំណើរទៅភ្នំដងរែកមានសិស្សបីនាក់មកពីវិទ្យាល័យក្រុងកំពង់ចាមគឺលោកម៉ៅខេនលោកយងហ៊ានលោកខីតាំងលឹមព្រមទាំងគ្រូពីរនាក់គឺលោកគ្រូពៅនិងលោកគ្រូឆាន บ้านหมดดอลเฮ้ยก็ทูดำเนินจะมวยปุยยืนขยมเติมน้ำมันรายได้ขนมกาเรียบจำดำเนินนี่ยืนบ้านใจกำลังจะใบกรมคือกรมตีมวยกรมตีปีหนึ่งกรมบัญชีกาแต่เมียนปุยยืนจะเสวิชลายจำนวนดอมเนี่ยหนึ่งครูบังเรียนปีรูปพองขนมกรมในมวยหนึ่งมวยเมียนชนางบายมวยชนางสำลอมมวยแผ่นตีมวย ត្រីវិស័យមួយហើយម្នាក់ម្នាក់ត្រូវស្ពីទីអង្គមួយចំណោះ២កំប៉ុងត្រីងៀតប្រហុកអំបិលសម្រាប់មួយសប្តាហ៍ដបិតសប្តាហ៍ដំបូងការធ្វើដំណើរមានតែនៅក្នុងព្រៃដាច់ស្រយាលពីភូមិអ្នកស្រុកហើយមិនអោយជួបបណ្ដារាណាម្នាក់ឡើយដើម្បីជៀសវាងការដេញតាមឬការស្កាត់ផ្លូវរបស់កងកម្លាំងបារាំង ឬក៏ខាងរាជការការធ្វើដំណើរគឺចាប់ពីម៉ោង៦ល្ងាចរហូតដល់ម៉ោង8ឬម៉ោង9ព្រឹកទើបឈប់ចំអាហាររួចសម្រារហូតដល់ពេលល្ងាចរួចក៏ស្រូតបន្តដំណើរទៅមុខទៀតឯក្បួនដំណើរគឺក្រុមទី1នៅមុខក្រុមបញ្ជាការនៅកណ្ដាលក្រុមទី2នៅក្រោយដើរជាជួរតែមួយឃ្លាតពី ពីម៉ែត្រទៅ5ម៉ែត្រពេលថ្ងៃហើយពេលយប់1ម៉ែត្រទៅ2ម៉ែត្រធ្វើយ៉ាងណាកុំឲ្យដាច់បាត់គ្នាមុនពេលចេញដំណើរម្ដងសុទ្ធតែបញ្ជាក់ឲ្យដឹងនៅទីដៅដែលត្រូវទៅនឹងកន្លែងដែលត្រូវជួបគ្នាប្រសិនបើមានការប៉ះទង្គិចជាមួយកងសត្រូវព្រមទាំងមានសញ្ញាសម្គាល់មិត្តផងក្នុងអំឡុងពេល5ថ្ងៃដែលធ្វើដំណើរនៅលើទឹកដី ខេត្តកំពង់ធំយើងបានដើរឆ្លងកាត់ព្រៃស្រោងមួយដ៏វែងឆ្ងាយនិងព្រៃរបស់យ៉ាងធំឃើញវងទន្សោងគូព្រៃប្រះរមាំងកដានឆ្លុះជាច្រើនណាស់ហើយបាទខ្ញុំសូមផ្អាកអំណានត្រឹមប៉ុណ្ណេះហើយខ្ញុំនឹងបន្តនៅភាគបន្ទាប់នៅសប្តាហ៍ក្រោយ ពីខ្ញុំបាទជាតិហងសាវិទ្យុខ្មែរពិភពលោកមានមិនស្ដាប់ជាទីក្រុងរាមានមានបងប្អូនខ្មែរយើងដែលដឹងការពិតអំពីបញ្ហាកម្ពុជាកាន់តែច្រើនឡើងលោកក្រៅក្រហាយបាទខ្លាចរកខ្មែររលត់រលាយទៅខ្លាចទៅជាកម្ពុជាក្រោមទី2 ឬក៏បាត់ឈ្មោះសូនជឹងដូចចម្ប៉ាចម្ប៉ោឯហ្នឹងមួយទៀតបាទយើងនឹងគ្នាព្រួយអ្នកនៅក្រៅស្រុកអ្នកខ្លះកូនកាត់ចិនកូនកាត់យួនឬខ្ញុំកូនកាត់ចិនបាទចៅចិនមិនកូនកាត់ចិនទេតែក៏មានយួនបាទមានដូចនៅកាណាដាគេបានប្រកាសថាជាស្រឡាញ់សុខស្មារតីដែរឬនេះខ្ញុំមិនហាមទេ តែខ្ញុំជេរសពថ្ងៃនេះខ្ញុំជេរពួរអាយួនចង្រៃបាទអាណាចង្រៃខ្ញុំជេរនេះខ្មែរដែរហ្នឹងបើខ្មែរចង្រៃយើងត្រូវតែជេរទុកចុះអីបើវាមិនរើសអាក្រក់បាទបាទមានកូនកាត់ចិនកូនកាត់យួនដែលមានទឹកចិត្តស្នេហាស្រុកខ្មែរស្ដាយភាពជាខ្មែរដែលអាចត្រូវសត្រូវយួនលេបបាត់សាបសូន្យទៅនឹង เรื่องในกลุ่มไอ้บารมีเราตรองท่ายวนเราเป็นเมียนเอาไว้เลยได้ข้อปีขมาเยอะไงอยู่เมียนคลีเคลียร์วิจารณ์แบบจิตมารวยเรียนได้ไอ้เรื่องในเมียนกลุ่มโรงบาร์กลุ่มโรงบอกเรียนนี่จะมาล้วนนะปรับโรยชนะมาเกิดเตรียมนุ่งกรองดำเนินเลยประเทศโตยโตยโดยเฉพาะขมาโดยเฉพาะลาว ហើយខាងតែបានហើយអាចជោគជ័យទេយើងថាយួនវារវល់តែធ្វើចម្បាំងចម្បាំងជាមួយបរិង្គតាំងពីខ្សែ 46 ដល់ 54 តាយេពេល 8 ឆ្នាំហើយមកជាប់ចម្បាំងជាមួយអាមេរិកកាំងពី 54 ដល់ 73 21 ឆ្នាំទៀតបាទ
เวียเตาบังคอยขาดจานก็ปัตตาพัวเวียมันพลิกเรื่องผลริกจุดใดบ่าเรื่องนั้นคือสำคัญแมนน้องสังเกตจะมวยนึงอนาณิคมนิยมบรังเมียบานขาดอีกมาอย่างเต้ามาเพย์มวยขาดเรากำปิเจกราวเวียไอ้น้องสังเกตประชันจากกับปัญญยมอเมริกันนั้นเนี่ยก็บานขาดขมาแบบเพย์มวยขาดตรง เรากำปิเจกันดาวอย่างนี้จะเรียกว่าเวปราสเนียดดาดาดาคือผู้เวียจูมากรุบกรองตึกใดหรือว่าขมายลูกเวียนเอาบานซุปหายเนี้ยก็เล็ดผู้เวียต่างห้องเต่าบาดตึกใดรวมต่างก้อนก็เคลื่อนตัวจีรบพัวมันโตบาดดับบงผู้เวียนเล็ดกำปิเจกราวจูมันเล็ดโจมเอาขมาย สมัยอาเทียวกี้บาขมายกราวเราเวียเธอบาไปสำหรับงับโกเชิงถึงนั้นจะกลายเป็นอาเปียจรามตรำเนาเหมือนบ้านก็น้ำเขยบุกคำเจ็ดเพียครุ่นมาเนากรรมไปเชื่อกันดาวโดยเจียดูเยตียงจะดามกับเรารัดกิจวิกรรมไปเชื่อกราวมาเนากรรมไปเชื่อกันดาวมีชาวนะรับลิ้นแน่ยังทานนะ แล้วนี่ในโยบายดัดดาวในวิธีในการดัดดาวกับปงแต่เราโยมาอนุวัตเนื้อกัมพูชีกันดาวเทียนไทยยุนโฮโจมาวมารวมเนื้อครบตื้อตีฉันก็ตามมาอยู่มวยได้ยังไม่เต็มน้องเพราะถ้าฉันในยุนเว็บบอลโปนเคลียบ่าเรื่องนั้นเว็บเราเคลียสังไอ้น้องกล่าวระบอบขมายกระหอมขมายเนี่ยแจ๊ดดังบรรเทาสำหรับสเตอร์พี่มิสเตอร์ เนี่ยดังนั้นรู้ว่าปีสมัยขมายกระห้องก่อนนั่งเนี่ยรถจอร์สรับอ่านหายเนี่ยดังนั้นปารุลีสักรุลีชิมจมวยหนึ่งผู้อาเป็นเจียยุนก็สนกสบสบายเมียนบานเด้อเฟอร์มันดังมันลือเด้อเกี่ยเมียนเกี่ยไอทูเทียไอเนี่ยได้มันพร้อมเรากล่าวมานัดบ่าววิ่งก็เท่าแต่ตรวมเราสกิมบ่า คือพลังถือโก้ในยีเต้าสลับคือรองจำหนักไงสลับได้ไม่เต็มเนาะเพราะบาสบาดอ่อนตายดิฉันจะมาเยื่อสังคมเลยอยู่จนจำนวนกล่าวอีกแต่อยู่จนขมายเป็นประกอบนึงเมียนจราเนี่ยให้เมียนคลำได้บ้างคลำเนาะมาจมูกหนึ่งโกนเจ้าขมายเยื่อก็เมียนผู้อาจเป็นยุน แบบนี้นึกมักสนองหรือใส่ยูนงยืนรับมันอ่อนได้ผู้อ่อนนี้เนาะบาดยอลตึกเจ็ดเห็นนะถ้าได้สังคมยืนในตรงหน้าบาเรื่องเวียนจันเป็นโรงเนี้ยในคลายโดยจีปูขมายจอดสลบโดยเข็มบาดเป็นจ้าเสียสันสุดเด็ดได้บาดเอาสกิมสกิมโยกบาลกับขนมไส้โดยสับออทริชหรือก็ มูครวนโดยรูเลยจับจับเต่านุก็บานแต่เธอเหมือนกันใบเจียตะยกจวบเนาเนื้อหมดเวียนเคลียบ่าเพราะถ้ามันเทวกาต่อสู้แบบนี้ก็ได้เหมือนหลอกเทวเต้าก็ได้กันทำเป็นหลอกหน้าตัวเดียวรอปลุยประรำกาตุกเราละไงนึง เมียนเปี้ยแต่มันมัดไปเนาะแต่ระบบปีมัดไอ้แบบทูตรูเหมือนเต็กคือกรรมแบบจะตุกทาเวชกรรมเฉยเปียเวเรียปีเจียบนมาไปจ้ะไอ้หนึ่งเจนหรือไอ้หนึ่งเหมือนแมนแต่นี่เพราะยังดังท่าเป็นคนไอ้ก็ปีบ่าแต่หนึ่งตุกเพิ่งเนี่ยเดาเต็กก็รึแต่อ๋อเราหน้าตัวเทียบแบบ ยังดังท่าจุ่มพ่อปัญหาประชุมมุกปัจจุบันเราเมียนแต่มวยเลยคือโกนขมายต่างออกเนี้ยตรงกราวกลางโปร่งโปร่งเนี้ยเธอเอลสโนสโลกเนี้ยไอ้นำเนี้ยบันเด้งพวกมนุษย์อดบาดโดยเจ้าตะโกนขวางนะตะโกนหุ่นว่าขวางนั่นเจนบิสโลกเต๋อโดยดาบพวกซิมกีบานหนึ่งกระปุกแต่เฟ้อโครงการบันเด้งตะโกนชินนวัตบาดตะโกนชินหรือว่า อาเมเซียทักสินนั้นเจงปิสรอกซีมสับไงนั้นออฟโอนไรมือเดียร์นะคนปรองนั้น
ก็กำปองแต่เมียนปัญหาเตียดบาดเกนึงเพื่อเอาตัวนี้เราสอบบ้านโดนในนี้สู้คนไอเมอร์ธาฮัตเอเวย์บานจิเกไอทิปตะโกชินเจนปีไซเวียนนโยบายนะสอบเสียบบ้านเถอะแตงดาทักเส้นนึงผูกกายดาวหรือกะลาอกเจียงอ่ะควางดับออกไปตอนนี้ไอเวียนบานติงมนุษย์เสียบบ้านดาวครบปีไซบานคิดติงบานผู้เอากระหอบน้องอ้อมมาจมเฮียงหนักโก้มันได้กู้กรปะปวดบ่เกยขนมกระนาปะเพื่อไทยนั่นหนักครุบสถาบันผู้ผลิตเกจรานผู้ผลิตกำโตรทักสินบ่าเยอะบานอ้อคว้าตายสถาบันเพื่อมหาศักดิ์ปนได้ทักสินสอบหายนั่นก็คือเจียจำนวนอวสานบอสตะโกชินแต่มันตันใส่ผมทักสินสมาสมัยจังประดูระบบเป็นมหาสังให้สถาปนาผู้ใดนั้นเจียประทีนในประเทศที่มวยระบบประเทศเซียมบ้างบาดไม้ยืงดังท่ายวนเวียบานเล็บสกมาเยิ้งเจียใส่แต่หายตั้งแต่ปีไงและเวียบานชายตอบตัวนึงสิบแปดปีวันนี้หรือว่าใส่ไม้แต่ท่าชลาดก็เหมือนชลาดผูกกายก็เหมือนผูกกายน้องรถโลมันบันไดเอาตึกเจ็ดอาคีบเฉียบบาดหนึ่งโลจิกเรียกกับไพล์แต่ท่าเจนเอาจิตสกมาอเมริกเอาช่างไงบ้าแต่เตี้ยอเมริกาเวียนหนึ่งเต้าสับเวียนได้ยกเรื่องนั้นมาถอยจิตเล่ดำไปดอกครุ่นเจนง่ายไปลงสไลหายอับครุ่นตัวรถจันกรมนี่ตัวเวงบ่าสาดไปตัวตัดไม้สับดูดังเก่ามาเต้าสับดูดังเก่าใจยังงับอรับเรียนเนี่ยบัสได้นี่มันหายยุ่นเยอะกองเยอะน้ำแข็งเจอโจรสับลงในเนียงกิดรื้อถาดกัมพูชีเยอะหนึ่งคลายตัวเชียโดยสอบไงนี้แต่แล้วอักควางเวกุมพุ่งตะเลงระบายเสียนุมเนี่ยตีร้ายคือเอาจึงเช่นตามบัญชีผู้อากันโตแต่เท่าอย่าควางนั้นเพื่อครูนเชสเตอร์ทางอเมริกขณะดาครูนไอคือผู้อาจังไรกันโตนั้นเวียจะเม็ดทางอเมริกตัวเองอาพวกนี้เวียฉลาดบ่าเวียจึงรู้ว่าอักควางยกเจ็ดเช่นเอาเช่นมาบรรดาต้นสลบมาครูนเวียวายอาทางอเมริกอเมริกตัวบรรดาต้นสลบยุนตาแบบนาจะนายเจียงบ่ากรมหุ้นคือคุณพี่รอกรมหุ้นขอบเงียบบ่ากรมหุ้นไปเจอประเทศเกมันโจลเตอร์บ่มเพล็กบ่มพลายปาริธานโดยกรมหุ้นปีศกเจนุเต้บ่าตอนนี้เพราะท่าบองเจนก็ไม่นี่ลูกพี่เยี่ยมยกจำนายชาบหรอฮะหนึ่งจราดองหรือกาวิดนิยกรอครูนโดยกีทายเจ้งเจนมาเถื่อสเปียนเถื่อทนอลเถื่อตุนุกเรียกิสันนี้เอาขมาทีนี้ก็มันเข้าไปเถื่อเอายุ่นเราได้เพราะถ้าสกขมาหนึ่งคลายตัวจีระบอยยุ่นไม่สังคมจังบ่าผู้เวียนนำเขี่ยบ่มพลางกัมพูชาหรือแต่ยุ่นหนึ่งเจนแบบเบิร์ดบอมกัปชกาแต่กัมพูชาซอกออกนองกรุ๊ปวิสัยเมียนปูนเนี่ยวิเพียร์คลานนำคะแนนดีเยธาโยงตามภูมิสร้างนโยบายโจโปลิติกไอ้นั้นจันหนึ่งเหมือนโปร่งเอายุ่นเล็บกัมพูชีหนึ่งล้าวจะดัดขาดว่าจันตระกาอาเซียนบ้างแต่เนี่ยดีเยนั้นประหารจีเหมือนบานตามเมื่อวิธีโรซี่ระบองจันกุมินีให้หนึ่งยุ่นกุมินีบานอัสรคมาเบียมันดาวคำเคลียร์มาลองนาสอเต้มันทานเราสกลาวหรือเรากำปิเชียมันดาวลื้อตีกรมคนเจนหนึ่งยวนชั่วเคลียร์ดันดาวสร้างปฏิเนได้ป่ะหอดดาวเมียนเต้หรือเมียนตาแต่ยอมมันดังป่ะยอมลื้อแต่ทาโต้ชีตามโต้อย่างท่อมชีตามท่อมป่ะเบียร์ยืนเท้าตามไหมอ่ะประเภทเป็นซาวโกเปรย์บอกเยอะนั่งสมองกันบ้างเปรย์ขมาเปรย์ขมารายขมาสักขมาหายเจียบพิเศษเตสจอขมาระดับพรำวิสัยนี่เป็นเนาะผู้เวียก็ทัดตลุกๆออกจากหายไป
ถึงเจนถึงยวนอลเลนนี่มันสตาร์ทจิตีกรุบกรอบอ่านเมียนเพนำเงินไปอ้าวสายเตียนเตี้ยอ้าวการสหประชาชาติเงียบมาดรอสายปัญหาขมายเพราะอาควางเวกุมปงตายเธอครุ่นโดยกิมจองอุ่นในกุเรกังเจิ้งวิจับกัมสุขาดักกุบบัดกษัตริย์วิชูไอเวเรียนึงบรรดาองค์การสังคมสิวิลเตาบุญแดงเจนปีกัมพูชี ที่นำเพื่อสายทาลที่ประเทศไทยเรากัมพูชีเงาะต่อหายอควานก็กำปองแต่คลายตัวเชื่อเมฆแต่กาปิงตีแต่หายได้บางอควานเวลาสายกับเอ็กบาร์เพราะเวลาดังทาขมิ้นอันตรายเชียนนาเจนึงมาขาดเปิลอันตรียาวอย่าเรื่องกัมพูชีที่ตัวเต้จงทรัพย์จมเรียกการดองหายถ้าแบบเปรียบเทียบตัวหนึ่งประเทศจีนนั่นเลยปิดคุกโลกอย่างนี้ มันบาดเมื่อยไงเด็กนันตาสกยุนยืงก็เคยย้ายถ้าสกไม้เมนสไรเพียบจางเชียงไงนะยังห้างนะอาควานเมื่อก็มันต้นประการลูกเจ้ากะบอชนาวได้ยุนจิกกมันนี่หายไปจับเนี่ยได้ประชังหนึ่งประทับอีบาเวนังดักกุกโดยเก ในซาอุนจังมาเราเป็นอ่อนเลยนั่งอยู่ประมาณปนังไอ้อเมริกเนื้อตัวใจจังเวียดันไปลุ่อาวุธเอาเวียดีดมาแล้วกัมพูชายืงเมียนไซเดวิงเรียงการยืงกับเมียนไซกับเมียนมนุษย์ก็เมียนมาแข่งยักษ์หายเหมือนเสาถึงเมียนคุณอภิเษกที่พ้องบ่าดิฉันให้บีบาเตะเตียงเอาบอร์เต เกงเงี่ยมาช่วยยังน่าบ่าตอนแต่ยืงจับได้เคลียร์หายเฮียนเป็นลีโปร่งสลับโปร่งวินิจมาดาวเทียนแต่การนี้ผู้อาจังไร้เมียก็เมียนกลุ่มโรงเตรียมจำสำหรับยืงควายผู้อาจันโตควายอายุนั้นจะสักได้ทรงคุ้มฤทธากูดาวระบบผู้วิ่งคือดาวโหดขมายเจนปิดตึกได้สวรรค์ภูมิ บานจานปนาลอปนึงบ่าบอกไปเรื่องนี้ให้บานจีอาควานหนึ่งปูอเมยาเท้าบ่าวเวียตึงติ้งแต่เรื่องปฏิบัติกว่านั่นจะปัวเอาปัวมาเวียไอ้ผมนอนบ่าวเวียคือบรมเลสสำหรับขมายเยอะไอ้บานจานเรื่องหลุดเพราะอาควานเวียมันเหม็นจิตขมายดิเวียบานยุนครุ่นขมายจิตกายยุนเป็นสุดเรื่องนี้ จะเรื่องรสชาติพลังนะสำหรับก่อนยืนบ่าดับเบิลเอาอันตรายเชียดเกตลอดมายกจะตกด่าเรื่องขมายเป็นเราเทียดเวียเตอร์แต่เมียนกะลียกการสกขมายเมียนกาบงโฮเชียมดับเบิลเอาเมียนบึกโวเวียเตอร์ตายบังกอเรื่องคือโกตึกอัดดาวตายมายืนเฟอร์แบบนึงขมายก็หนึ่งรสชาติบ่า ชีพดาบพวกนำไรเชื่อผมท่านเดี๋ยวนะจอมบานสถานการณ์แบบหนึ่งบ่าผมเมียนเด้ยังเทียดบาคอมเปลี่ยหายผมเมียนเรียบจอมแผนการสรุปบูรสำหรับเป็นอนาคตเจ้าบ่เมียนอันตรากุมเมนไอ้ขมายมันเมียนตัวอ่องมันเมียนแผนการสำหรับตัวเนี่ยแหละเก่งตัวมันตกเราจะบานเชื่อถึงแม่ให้นั้น บางทีเราสตรอเวียบันล้อมโยกตัวเทียดโดยเฉพาะสมัยบุญมิถุนาบันบุญโดยสายสัตว์บุญนับรังบางประกอบการปิจิกราวเอาเตาผู้อาคันโตเพราะถ้าคางขมายเยอะไอ้บางเตรียมเรียกจอมองกาอาญาโทไว้สำหรับกลุ่มโครงกัมพูชีกราวต่อปีบรังบ่ามันก็เนื่องหนึ่งกราว ใครกระหอมขนมตัวสวัสดิ์นำเป็นบุญโดยแปดสับดักไม้ใบบักเนี่ยจะใบจะบุญเพียกีช่วงตะเคียนไอ้ตอนนั้นแต่อำนาจพิเคียนไอ้ไม่ที่ผมพอดกระหอบนำเก่าสมุยนั่งเจ็บพิเศษกระหอบมาเป็นบุญโดยเก่าสมปรุงปีเอาไว้ต้องอ้อกระเทือกตะขนมกระดับได้ปูอ่ะเป็นโต๊ะมันเราเตี้ยบ่าเรื่องนั้นเวียนจับนั่งดักเป็ดอควานเราการอำนาจเราโหดมาโดยเฉพาะประจังบันไดยวนเราบันไดปูอควาน
ดำไม่บันไดผู้อาควางบ้านตอนตะขมายเงือบลางปลงปลงเคลียเมียนแม่ดังน้ำจะเนี่ยนโยบายเกอาโอเตียงขมาไอ้ด้าปีกราวครูนบ้านได้หรือเต้ยืนรงเคยสร้างมนุษย์แบบนึงแบบสับไงนั้นมันตันเคยเมียนน่ะแต่เมียนสไนเมียนตุ่มเนียงไอ้โอเตียงตะจัดขมาไอ้ด้าตามครูนชัวต่อการจูบใจบานสอดเต้บ้านเราเหมือนตันเคยน่ะหลายโดยฉะนั้นเอาไว้ในยื่นอาชีพบางเป็นนี้คือบรรทออจำได้คณิตเธอการเก็บสังกัดแต่เลือกอันรายจีดโดยสังคมท้าเกณฑ์ในยกจัดตุกดักสดับตุ่มนี้ดมโอ้ยว่าสดับดมโอ้ยระหว่างยื่นตอนจะเจ็ดบ่าฮัลโหลในเนี้ยเป็นสดับจะตีกรอบประมาณในพิจิตรระหว่างย้ำเคยน่ะจับแต่ปัญหาดังเรื่องมันดังเรื่องคลาคนได้กลุ่มนิดเราต้องเราทากมาเยอะไปช่วยคนไอ้บ่ามาเยอะมันช่วยคนไอ้เต้ตกปึ้งแต่เกลอหดปีบ่าเฮยคนได้ทำไมเราช่วยคนไอ้บ้านเดี๋ยวเราช่วยคนไอ้คิดช่วยคนไอ้กู้ตายยังช่วยคนไอ้แบบหนาเพื่อไว้บางครั้งแล้วก็จัดหน้าได้เฮยไม่เราจัดการเพื่อบ่าบ้านปีนี้เป็นรุ่นไงนี่ระดับระดับมันเต็มสมบัติโตย่อมก็เพียรเยี่ยมออกพิสมัติเพียร์ไว้ส้มจะเรียบเรียบไว้